আইজ আম্মায় মারিলছইন রে। কিতা ফালাইয়া ভাঙ্গিলছে রে? হায় রে কপাল দে। অলক্ষীর ঘর অলক্ষী, অত টেকার জিনিস আমার গজব করলে কিলা বে? ইয়াল্লা আম্মা, আমি বুঝছি না, অনো উষ্টা খাইয়া পড়িয়া ভাঙ্গি গেছে। আর মিছা মাতিস না। দেখরায় নি, আমার অগু আছাড় মারি ফালাইয়া ভাঙ্গি এখন জিদ মিটার। ইয়াল্লা আম্মা, বিশ্বাস করউক্কা, আমি আছাড় মারিয়া ভাঙছি না, অনো উষ্টা খাইয়া পড়িয়া ভাঙ্গি গেছে। বেইমানর ঘরো বেইমান। আইছে মানতে আমার হক্কলতা গজব করে। বারো আমার বার তনে। আত থাকি পড়িয়া ভাঙ্গি গেছে, এর বাদেও আপনে আমারে লাত মারছইন। না, তুমারে লাত মারতাম না, মাথাত লইয়া ফাকাইমু, হক্কলতা গজব করিলারায়। হক্কলতা কিতা গজব করিলাইয়ার, কাপ একটা পড়িয়া ভাঙ্গি গেছে। বউততা সহ্য করছি, আর সহ্য করতাম পারতাম না, বারো আমার বার থাকি। আপনে অত লাম্বা মাতউক্কা না, ই বাড়িত আপনার যতখান অধিকার আছে, আমারও অতখান অধিকার আছে, আমি কানো যাইতাম বারইয়া? আরে 3 দিন অইছে না আইছত, আইয়া আইজ অধিকার মারারে নি। আমি যাচিয়া আইয়া আপনার বাড়িত উঠছি না, আপনার ফুয়ায় আমারে স্ত্রীর মর্যাদা দিয়া আনছইন, এমনে আইছি না। মর্যাদা মারাউরির ঘরো মর্যাদা মারাউরি, আমার হক্কলতা গজব রে, আবার মর্যাদা মারারে নি। বাড়ি বায় লাগি গেছইন রে, কামো আইয়াও শান্তি পাইতায় না, এক জ্বালা অইছে আমার। কিতা অইছে, বাড়ি বায় চিল্লাইয়া লইছো? কানো গো আম্মা, বায় মানুষ যাইন। চিল্লাইতাম কিতা রে বাবা, তোর বউয়ে হক্কলতা রাগ করি ঘরর ভাঙ্গিয়া ফালাই দে। এমনে চিল্লাইয়া লইছো, বন্ধ কাম করতা পারিয়ার না। অখন কুনবায় গেছে বারইয়া? ডাক দিতাম কিতা, রাগ করি গিয়া হগরো বই রইছে, গিয়া দেখো। এই, ই ঘরো কিতা করতে হবে? বারো চাইন। কিতা অইছে? কিতা অইছে বুঝছ না নি? ইনো মুরগর ঘরো কিতা করতে? আমি আর তুমার মার ঘরেদি ফাড়া মারতাম না, খালি যাচিয়া লাগালাগি করইন। কাপ এগু পড়িয়া ভাঙ্গি গেছে, কইন আমি বলে ভাঙ্গিলছি। ও তুচ্ছু মাত লইয়া দরবার করা লাগে নি, উবা আমি দেখতে। ও কাপ এগু পড়িয়া ভাঙ্গি গেছে, ওটার লাগি দরবার করা লাগে নি? তুচ্ছু মাত এখান লইয়া। ওটা তুচ্ছু মাত নি, আমার ঘরর হক্কলতা ভাঙ্গিয়া শেষ করের, আমার ঘরেদি ফাড়া মারে না জান। তুমি পাগল নি, খালি আড়গুয়ামিনি মাত মাতরায়, বাদে কুনু কাম করতে নায়, ও ঘর থাকি বারইতো নায়, বাদে রানবায়, ঘর বাড়ি হক্কলতা একলা কাম করবায়। অখান হাছাউ রে বাবা, যুদি আয় না, তে হক্কল কাম আমার একলা করা লাগবো, কুনু রকম রে বাবা, বাইল দিয়া আন। আমি আনিয়ার, তুমি আর কিচ্ছু মাতিও না। বাপরে, তাইন পাগল অইছইন, ও ঘরেদি ফাড়া মারতা না। মাছ, মাংস, লাম্পা লাম্পা আনিয়া খাইবা, আর তুমি ও ঘর থাকি খালি চাইবায়। মাথা গরম করলে অয় নি? কুনু মন্তে বাইল দিয়া থাকতায়। অখান হিকাইয়া দেওয়া লাগে। ইখানো তো ঠিক কথা, আম্মায় মাছ মাংস ছাড়া ভাত খাইন না। ইনো থাকলে উপাস মরি যিমু, আমারে কুনু মন্তে বাইল দিয়া হারাও না নে মিয়া। আমি গিয়া মাতিয়ার, যেমলান কইন অমলান চলি গেলে কিতা অয়? উবাও। আই তো মানেরও না, আমি কুনু মন্তে বুঝ দিয়া আনিয়ার। আর তাইও দরবার করবায়, বাদে একলা কাম করবায়। এখন আন, আর দরবার উবার করতাম নায়। No, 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 no. তুরা মাত লইয়া রাগ করি গেলেগি হগরো, তোর মার কইলে গেলেগি অনে নি হগরো, আমি তোর মার লাখান নায় নি, আয় ঘরো। এক গুলিতে দুই শিকার।